মুখ্যমন্ত্রী ডক্টর মানিক শাহ মহোদয়কে সভা বাক্য পাঠ করার জন্য আহ্বান করছি। একটু নিচে দেখো ভাই ভাই ওটা নিচে ত্রিপুরা বিধানসভার সদস্য নির্বাচিত হইয়া ভগবানের নামে শপথ করিতেছি। আমি আইনত প্রতিষ্ঠিত ভারতীয় সংবিধানের প্রতি স্থির আনুগত্য বিশ্বাস রাখিয়া ভারতের সার্বভৌমত্ব ও সংহতি রক্ষা করিব এবং বিশ্বস্ততার সহিত আমার কর্তব্য পালন করিব। আরে কি তাই কি দা পিতা তো পিতা bisa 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 itu bisa stan pica আমার টাকা ভাই দেও না কি অবস্থা দাও ভাই মোবাইলটা সামনে নিয়ে যাবো না আর মুখের সামনে স্লোলি দূর থেকে অনেক আশিস বাবু
সেইভাবে কিন্তু সেই রকম কিন্তু আমরা এখানে হতে দিই, এবারও দেবো না। সেটা আমি চেষ্টা করবো আমি এবং আমার টিমকে নিয়ে আন্দোলনের সঙ্গে চেষ্টা করবো কোনো অবস্থায় সাধারণ মানুষের কোনো অসুবিধা না। বেশি হবে আপনারা শুনবেন, যখন হবে আপনারা জানতে পারবেন। এখন তো আমি কী করে বলবো। এখন যে কাজ দেয় সেটাই করি। আমি সবসময় যে কোনো পদ ভাবনা আমার সবসময় থাকে যে ওই পদের যে মর্যাদা সেটাকে রাখার। আমি আমার চেষ্টা করি সেই মর্যাদা। सर, चुनाव से बस 9 महीने पहले आपका ये शपथ टेकिंग है और 9 महीने बाद जनरल इलेक्शन है। उपचुनाव में आपका स्पेक्टेकुलर विक्ट्री रहा, आपका कैसा रिएक्शन अभी शपथ लेने के बाद सर? ये विक्ट्री तो मैंने पहले भी बताया था, जो विक्ट्री मस्ट है, विक्ट्री मिला भी है। और आपने कहा स्पेक्टेकुलर, जो भी हो, स्पेक्टेकुलर हो जो भी हो, हम तो जीते हैं। उस हिसाब से आज तो इसीलिए शपथ लिए हैं और 2023 में भी वैसे ही होगा और इससे अच्छा रिजल्ट उम्मीद करते हैं और अच्छा रिजल्ट आएगा। क्योंकि पब्लिक जो है देखते हैं कौन काम का है, कौन पार्टी काम का लायक है, इस हिसाब से वोट हमको देंगे। प्रधानमंत्री नरेंद्र मोदी जी हमेशा पब्लिक के लिए सोचते हैं और हमारा उप मुख्यमंत्री भी इस तरह सोचे, हम भी इस तरह सोच रहे हैं। तो जहाँ जगह प्रदेश में बीजेपी सरकार है, इस तरह एनडीए सरकार है, सभी जगह पब्लिक का समर्थन है। अब देखो कुछ दिन पहले 5 जगह जो इलेक्शन हुआ है, यहाँ पर 4 राज्य में हम लोग जीते आउट ऑफ 5। यहाँ भी सेम है, 4 ऊपर निर्वाचन हुआ है बाई इलेक्शन, उसमें भी हम लोग 3 जीते हैं। इस हिसाब से आप समझ रहे हो पब्लिक हमारे साथ है, जनता हमारा साथ है, सीधी सी बात। ये निश्चय আমরা দেখব, নজর আছে এবং আমরা চেষ্টা করছি। নিশ্চয়ই হয়তো আমরা এখনও সেইভাবে নির্দেশিকা আগের মতো দিইনি, কিন্তু দেখবো, কথা বলবো, সেগুলো সবার সাথে কথা, আধিকারিকদের সাথে কথা বলবো, কী পার্সেন্টেজ আছে সেইভাবে যা যা করার নিশ্চয়ই। একটু করে